នឹងមានការគេថាមានគេឈ្មោះបោះសម្លេងសម្បើមបាទតាមរយៈកម្មវិធីកីឡាប្រដាល់របស់ប៉ូលី5អញ្ចឹងជឿជាក់ថាកម្មរដូវកាលទី3នេះបាទត្រៀមប្រងព្រៀប្រកួតប្រដាល់កូនខ្មែរគូពានរង្វាន់ទី1ទឹកទី1បាទឥឡូវចូលដល់ហើយគូជើងឯកនឹងតែម្ដងបាទប្រភេទទម្ងន់60គីឡូក្រាមថ្ងៃទី1សប្ដាហ៍ទី1ទឹកទី1បាទប្រកួតតែ3ទឹកទេបាទពីរដូវកាលកន្លងមកម្ចាស់ជើងឯកលើកមុននោះសៅវណ្ណាហើយថ្មីថ្មីនេះគឺធុនមករាបាទចូលប្រកួតជើងឯកបាទដងនៅក្នុងឆាជីវិតជាលើកទី1នៅក្នុងឆាជីវិតបានលើកពានតែម្ដងបាទធុនមករាឥឡូវទៅចាំមើលប្រភេទតម្ងន់60គីឡូក្រាមបាទ32អ្នកជំរើសបាទជ្រើសរើសទូទាំងប្រទេសគូដំបងបាទថ្ងៃដំបងពេលនេះមានមនប្រមាញបង្គោលក្រហមបាទប៉ះជាមួយនឹងបង្គោលខៀវបាទលីងវរៈក្រោះសេជួយតរិចស្ដាំមកតើវរៈបាទបាទវារៈជាយាមបើតាមលោកអេវុធងបានបញ្ជាក់អំបញ្ញមិញថាលីមវារៈគេជាកីឡាកររលកក្រោយរៀងឆ្ងាយបន្តិចបាទពីមនប្រមាញប៉ុន្តែរលកក្រោយរលកមុនក៏គ្រាន់តែជារឿងមួយទេបាទសំខាន់គឺសមត្ថភាពក្នុងពេលប្រកួតពីព្រោះលក្ខន្តិកៈនៃការប្រកួតมันបានកំណត់ថាអ្នកដែលមានបទពិសោធន៍ច្រើនប៉ះជាមួយអ្នកច្រើនតិចប៉ះជាមួយអ្នកតិចអត់សំខាន់លើកលុតទម្ងន់គីឡូហើយនឹងទឹកចិត្តភៀនបាទអាវិរៈចាប់ដើមបីជង្គង់ឆ្វេងសងដែរប្រមាញ់សឹកកត់មួយបាទមុននឹងលោកអូតពូថងបំបែកបាទមនប្រមាញគោះចតុលលីនវិរៈអូហារះដួលរៀលបាទរៀបទៅនឹងតា2បាទវិរៈកັບចតុលបាទនេះគឺជាសប្តាហ៍ដំបូងអញ្ជើញបាទវត្តមានរបស់លោកស្រីអញ្ជើញបាទពីព្រោះថាឥឡូវនេះយោងទៅតាមសំណុំពររបស់ប្រិយមិត្តយើងឲ្យប៉ូលី5ប៉រីស្ទូឌីយោនៅទីវិបាយប្រែកកពឹសឥឡូវពង្រីកតាមសំណុំពរធំតលាយអត់ចង្អៀតបាទអត់ចង្អៀតដូចមុនទេលោកអ្នកអយោជង្គង់ឥឡូវគេមើលរិនវរៈរើចាស់ជង្គង់ស្ដាប់មួយទៀតរបស់ម៉ាញប៉ុន្តែអីចាស់ម៉ាញសង្កត់ការប្រកួតនៅក្នុងរ៉ោនវ៉តមិនទាន់ត្រូវបានបញ្ចប់ដល់ហើយបាទអីចាស់ដរិចឆ្វេងកាប់ចានឆ្វេងរបស់អីបាទចប់ទឹកទី1ទៅហើយបាទបាទលោកស្រីចូលមកដល់រ៉ោន2អីចាស់តារិចឆ្វេងពីដៃទួតកាត់ចានថែមស្ដាប់មួយជើងរបស់មនប្រមាញ់តែយ៉ាងណាក៏ដោយបាលីនវិរៈនៅតែសម្រុករុលដើរដើរចូលមករមនប្រមាញ់ដោយអង្គអាចក្លាហានអរគុណរបស់បាទបាទម្ចាស់ឧបត្ថម្ភធំរបស់យើងគឺខេស៊ីមិនជាស៊ីម៉ង់ដែលមានគុណភាពជាប់រឹងមាំគង់វង្សយូរអង្វែងសហការឧបត្ថម្ភដោយភេសជ្ជៈបើកម្លាំង Rover បាទជាភេសជ្ជៈផ្សំឡើងពីយិនសិនបាទអរគុណដល់ឆ្នាំ TV បាទជាឆ្នាំផ្ដាសាយបំបត្តិផ្ដាសាយជាសម្បត្តិតឹងចំោះឈឺក្បាលហើយនឹងត្រុនក្តៅអាកាសធាតុផ្លាស់ប្ដូរញឹកញាប់កុំភ្លេច TV បន្ទះពណ៌បៃតងឥឡូវនេះទឹកទី2កាន់តវុកាន់តវីហូហូអាចារកណ្ដាលជ្រែកបំបែកលីនវិរៈឌូលបន្តិចឥឡូវក្រោកវិញហើយធ្វើបិទថាវិរៈជារលកក្រោយក៏បន្តែចង់តែទៅមុនមាត់ប្រមាញ់តរិចស្ដាំឯលើប្រមាញ់ចាប់សង្កត់ហើយបាទចាប់សង្កត់វិរៈក្រោកមកយ៉ាងរហ័សដើរចូលយ៉ាងលឿនបាទត្រូវបានមាត់ប្រមាញ់ខាក់ទប់ឆ្វេងដើរចូលកែងមុខកប៉ាល់ស្ដាំរបស់វិរៈបន្តែម៉ាញ់ក៏បិទបាំងបាទយ៉ាងតែទាន់ពេលវេលាមែនទែនឲ្យប្រកួតជាបន្តប្រិយមិត្តយើងបាទចាប់ដើមកក្រើកពុះកញ្ជ្រូយ៉ាងខ្លាំងបាទសំលេង
กันแต่กองรบงล้างกองรบงล้างในน้องสติโจทีวีไปเปรย์กำปึกเปรย์กำปึกบาดอาจมีบองโอนยังในตามแข่งชายๆลิโซแต่ทีวีไปเปรย์กำปึกนั่งในบดมนะอาจประบาดลูกเนี่ยมาเอาคางนาปีกนากระบาดเนี่ยประมาปีคางแต่ไกลเพลจิตเลยเลยปีบาดกบาดเพลจิตเลยไปบดตามกระตุ้นประมาปีแต่ขมายกบาดมาปีคางจับกาดงพนมปิงโอ้ยมาพิคานากระบาลว่าเพลอเลยสลับทมละอระลุงอัดเมียนปัญญาไอจ่าจะกุกช่วยเราบ้างไหมแน่ดีเวรพระเถรโอ้ยเวลคัมเวลคัมว่าบ่มาจะกุ้งจอมจะแก่ขย่มโอ้อัดปัญญาบาดอัดปัญญาเวรดาโจจะเบื่อหมายหมายไอหยาบมันบ่จะกุ้งช่วยแล้วเวรเกลี้ยไอหยาบไอจ่ากระดาบานักบ่มไปซึนจะช่วยบ่าไก่สนามระบบไปแล้วไอ้จ๊ะตัดต่อลายสนามไอ้ยาลูกเนี่ยปีนัดตามด่านจูสนาฉบับเป็นนี้ไปแล้วเพื่อไอ้มอนปรุงมันโดยเรื่องอย่างไม่เจ็บทอมทอยกำลังได้ไปได้ไปแล้วสมรกไปยางสะท้อนกับจอมสนามบาดอันตรีสนามกายรูปชื่อกระเปี๊ยบบ่าเนื่องแต่พนันประเลียนจะปุกไกลากอนาได้ปราบใจกระเจี๊ยบพิเศษบานสมรักกับจอมจอมตึกตีปีปีตึกตีใบยี่ตึกไม่ได้ปลดบาดนี่คือจะตึกจงกรอยจะไฟนอลร้อนยื้อหนึ่งรกคืนอาตากีฬากรุณามีนกกาบันโตเตอร์จุ่มขมุกเทียบบาดอิโครธาการประกวดกีฬาประดาลบาดจึงไอทีพีไฟน็อกเอลซรีบายเคซิเมนประกวดเมนต์ไปตึกแนได้จันคือทะเลแนได้จันคือทะเลบาดแนได้ชนะบันโตเตอร์จุ่มบาดขมุกเทียบได้ช่วยช่วยจะกุ้งช่วยระบมอนประมาณฮ่าฮ่าเวรแร่เบี้ยโอ้ยมันบาดช่วยสนามบาดจงกุ้งซองเตอร์ซองมาตีบาดอาญากระดาบมไปเช่นบาดตึกจงกรอยตึกจงกรอยใบเนตีออกกาสดำหอจงกุ้งระบบเรียน้อมมาจุลุเนตมาจะเอาไปทำทมบาดคือเคซิเมนเคซิมองดำเนินคนเพียบชอบเรื่องมอมกุ้งวงดูอ่องไว้มาจะเอาไปทำทมมาเจ็บบาดคือสนามทีฟีบ่าที่สนามบอมบัดตาไซตั้งจะมอกเคียสมบอลนั่งกรุนกระดาวบ่าคือทีฟีบันเตะปัวใบตองต้องเรียกสนามอะไรสมดาวดำตรุงเย่บ่าชาวบ้านกุยเจ็ดปันลูโซสมเลงหมดใบรบบอลเวรานี่ลูโซตะกรังบ่าหมายเรียงจองทอยกลอยอะไรจบจ้าจงกงตั้งสนามรบบอลหมายบันเตะบ้านกรมเคยสักรบบอลลิงเวรานซอซอกใจใจจังกรมท่าออดทนอดสู้เหมือนเวทีสวัสดนาตุ๊กไปทาเกจิรโลกรายประมาณมอนประมาณบ่ามอนประมาณบ่านสมรัยกูเตามันทาจงกงมันทาก็ดับไปจำเป็นเป็นปันไตเรียนในตะรังหมวมาคู่กรอยบ่าคืนนี้ประทับปะจมวยยังจันเรศาบ่าส้มบัจจจุนทานีประทับอะไรเกี่ยคอมต่ำลังบาต่ำลังต่ำงุนปีมุนเกี่ยประกุดอาสักประมาณปีกิโลกรัมอะไรคอมปรังแปรงบาดปรังแปรงหัดหกผมปอนแพรตอมสกปรกอะไรลังมาหกสับดักพิโจประกุดบาดขนองประเภทต่ำงุนหกสับกิโลกรัมเทียบบาดลิบรัฐาหมอปีครับไดโลมินริดหายปอนตีมินจีบาดเจอครับระบายบานในข้างปฏิมินจีมาปัจจมวยจันระซาขนมเปิ้ลบอลติ๊กเทียบบ่าเดี๋ยวป้าจูบบ่าอย่างนากระไรยังเคยจันลินเดี๋ยวในแต่ดาวสมใต้ตะรมมอนประมาณมอนประมาณปัดไทม์จุกุงป้าจุกุงสตัมปีนไปเลียนขนองตึกจงกรอยเจ็ดออกระหายจบตึกที่ใบมาสมสำเร็จสมาคมต่อครับมาสำหรับสัปดาห์ที่มวยนี่เวลาก็รุมมากในตัวบ้านมวยกับไอ้ดับใบเตรียมจะประกวดในขนองชมที่ปีจีบันต่อที่ต่อThank you.
บองโก้กระหอบมอนประมาณที่เนี่ยบองโก้คิวดอยปั้นตู่อะไรนี่